อากาศฮู้สึกจะเริ่มอบอุ่น เริ่มจะฮ้อนเข้ามาแล้ว ฮ้อนๆ หนาวๆ อากาศเช่นนี้ก็ดูแลสุขภาพกั๋นเน่อ ตุ๊ลุงก็ฮู้สึก เปิ้นฮ้องอะหยัง มันเป๋นอื้อยืออื้อยือหยังฮู้ บ่ค่อยสดชื่น เพราะว่าสภาพอากาศก็มีส่วนมีผล จะว่าฮ้อนก็บ่ใจ้ หนาวก็บ่เชิง มันเป๋นเหิมเหอะเหิมเหอ ก็ประคับประคองดูแลธาตุขันธ์กั๋นไปเน่อ ต๋อนนี้ก็ตางหน้าจอก่ำลังมีหนึ่งท่าน โยมวาลี อินทกูล ก่ำลังเข้ามาชม เพราะว่าวันนี้ฮู้สึกตางคลื่น ตาง เปิ้นฮ้องหยังก่อ ตางสัญญาณก็อาจจะขัดข้องพ่อง บอบๆ แวบๆ ก็ต้องขอประทานอภัยกับทุกท่านตวย เข้ามาแล้วก็กดแชร์ กดไลก์สู่กลุ่มเปื้อนๆ เน่อ ปะกั๋นวันนี้ก็เป๋นวันพระ วันศีล วันธรรมสวนะ เดือนเมืองเหนือเฮาก็คือเป๋นวันเดือน 5 เป็ง เดือน 5 ขึ้น 15 ค่ำ วันนี้หลายท่านหลายคนก็อาจจะตื่นมาแล้วก็ไปวัดไปวา สร้างบารมีธรรม จ๋ำศีลกิ๋นตาน บางท่านก็ไปทำก๋านทำงาน ก็แล้วแต่เนาะ โอกาสเวลาของใผของมัน เรื่องราวข้อคิดธรรมะ ก็ขอน้อมเจิญจวนทุกท่าน กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ปากั๋นเข้าเฝ้าองค์พระผู้มีพระภาค วันพระวันศีล ปะกั๋นตุ๊ลุงก็จะนำปาทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้า โดยก๋านไหว้พระนบธรรม จากนั้นก็จะได้สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น เพราะนั้นต๋อนนี้ไปก็เจิญทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด พร้อมกั๋นเข้าเฝ้าพระผู้มีพระภาคเจ้า ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้เข้าเฝ้าพระผู้มีพระภาคเจ้าแล้ว ต่อนี้ไปตั้งจิตตั้งใจ๋สมาทานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้นำปาญาติโยมสาธุชนตังหลาย ไหว้พระนบธรรม ปู๋จากุณแก้วเจ้าตังสามประก๋าน สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ แก้วเจ้าสามประก๋าน หรือตี้เฮาฮู้กั๋นในนามของพระรัตนตรัย เอาเป๋นสรณะตี้เปิ้ง ตี้เคารพนับถืออันสูงสุด จากนั้นได้สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ บ่ถ้ามีหยังนักหยังหนา มีศีลห้า ประจ๋ำจิตประจ๋ำใจ๋ ทุกครอบครัว ทุกท่านทุกคน โลกนี้จะร่มเย็นเป๋นสุข โลกนี้จะมีแต่ความผาสุกร่มเย็น ดังนั้นขอฝากไว้กับจาวโลกทุกท่าน คือมีเมตตาธรรมต่อกั๋น เอื้อเฟื้อเผื่อแผ่ สงเคราะห์อนุเคราะห์เปื้อนร่วมโลกเดียวกั๋น เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม ตี้สำคัญนั้นหื้อมีศีลมีธรรม น้อมนำไปประพฤติปฏิบัติ ก็จะนำปาหื้อตั้งแต่ต๋นตั๋วของเฮาท่านตังหลาย ไปสู่สังคมโลก ก็จะมีความสุขโดยทั่วกั๋น วันนี้ก่อนตี้จะได้อู้ได้จ๋า ได้ปบได้ปะ ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ และตางสถานีวิทยุ หรือญาติโยมศรัทธาตี้ฟังกั๋นอยู่ตางบ้านตางจอง ก็เข้าสู่หัวใจ๋ของรายก๋านเสียก่อนเนาะ น้อมนำเอาหลักธรรม ข้อคิดธรรมะเล็กๆ น้อยๆ ตี้ได้นำมาฝากกับทุกท่าน เพื่อตี้จะได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ญาติโยมต้านตังหลาย ปัจจุบันนี้เฮาจะหันว่าสถาบันครอบครัว ซึ่งก็ประกอบไปด้วยป้อแม่ลูก ตี้เปิ้นฮ้องว่าสถาบันครอบครัว สถาบันครอบครัว อยู่ตวยกั๋นก็จะมีป้อมีแม่มีลูกเป๋นครอบครัว ตั้งแต่ครอบครัวน้อยๆ ไปจ๋นเถิงระดับใหญ่ ตี้สำคัญนั้น ก๋านอบรม ก๋านพร่ำสอน ชี้แนะชี้นำหื้อลูกเฮานั้น เปื้อทุกท่าน ลูกอันเปรียบเสมือนแก้วต๋าและดวงใจ๋ของป้อของแม่ สังเกตหันได้หลายท่าน ใผตี้บ่มีลูก อาจจะบ่ฮู้ว่าหัวอกความฮักของป้อของแม่เป๋นจาใด แต่คราใดตี้มีลูกมีเต้าขึ้นมา ก็จะฮู้ได้ทันทีว่า โอ้ ความฮัก ความห่วงหาอาทรของป้อของแม่เป๋นจาใด ตี้สังเกตหันได้ก็หลายท่านหลายคน บางท่านก็ โอ้ จะกิ๋นหยังปบ บ่กิ๋น เก็บไว้หื้อลูกหื้อเต้าเหีย อดเอา ป้อบ่ได้กิ๋น แม่บ่ได้กิ๋น เป๋นหยัง ขอหื้อลูกหื้อเต้าได้กิ๋น ลูกเต้าอิ่มหนำสำราญ ป้อแม่ก็มีความจุ่มอกเย็นใจ๋ ลูกเต้าประสบความสำริดสำเร็จผลตี้ดี มีความเจริญก้าวหน้า ป้อแม่ก็มีความภาคภูมิใจ๋ ทีนี้ญาติโยมต้านตังหลาย ต้านตังหลายเกยสังเกตก่อ สังเกตหยัง สังเกตแววของลูก แววของลูกว่าจะเป๋นไปในทิศทางใด ใผตี้บ่เกยสังเกตก็หื้อหัดสังเกตสังกาเน่อ จะไปได้กะเลี้ยง เลี้ยง เลี้ยงบ่ดาย ผ่อตวย สังเกตตวย เปื้อตี้จะได้ปรับปรุงชี้แนะชี้นำหื้อกับลูกเต้าเฮา แววของลูก ต้านตังหลายหมั่นสังเกตผ่อ เปิ้นบอกว่า ลูกตี้ดีนั้น หรือว่าลูกตี้จะเปิ้งได้ หรือเปิ้งบ่ได้ จะต้องผ่อตี้แววคุณธรรม ฝากไว้เน่อ อี่ป้ออี่แม่ตี้เลี้ยงลูก อย่างตี้เฮาเข้าใจ๋กั๋นนะ ตึงวันนี้เลี้ยงลูก เลี้ยงได้ก้าตั๋ว จิตใจ๋เลี้ยงบ่ได้ แต่เฮาก็ควรตี้จะลอง สังเกต ถ้ากำเมืองเฮาก็คือลักผ่อลอ แววมันจะเป๋นจาใด จะได้เปิ้งกา บ่ได้เปิ้งกา จะไปตางทิศตางใด เปิ้นบอกว่าลองดูแววคุณธรรม แววตี้จะต้องสังเกตสังกาดูนั้น มีอยู่ห้าจุดเด่นๆ ห้าจุดหลักๆ ตวยกั๋นเน่อ ป้ออุ๊ยแม่ป้าก็ฟังเหมือนกั๋น ตี้ฟังอยู่ ญาติโยมตี้ฟังอยู่ โอ้ จะลองเอากำตุ๊ลุงบอก ลองเอาสังเกตบ่ลูก สังเกตดูแววของลูกหลานเฮานั้น จุดตี้นึ่ง เปิ้นบอกว่า ดูตี้ความขยันหมั่นเพียร หมั่นขยันหมั่นๆ ก่อ กาว่าขี้คร้าน ลุกก็ขวาย ก๋านก็บ่เยียะ บ่ได้หือบ่อือ บ่ฟังหยังสักอย่าง บ่มีความขยันหมั่นเพียร หมู่นี้ แววตี้สอง หื้อสังเกตผ่อความอดทน หนักเอาเบาสู้ อดทนต่อความลำบากตรากตรำ ทำความเจ็บอกเจ็บใจ๋อย่างหมู่เนี่ย อดทนเอา แววตี้สาม ลูกหลานมีความประหยัดก่อ บ่ใจ้กะเดี๋ยวก็แบมือขอ แบมือขอติ๊กๆ บ่ได้ประหยัด บ่มีความมัธยัสถ์ มีแต่ความสุรุ่ยสุร่าย แววตี้สี่ จุดตี้สี่ ผ่อตี้ความซื่อสัตย์ ลูกเต้าเฮา เหล่าหลานเฮามีความซื่อสัตย์สุจริตก่อ แววตี้สำคัญ จุดตี้สำคัญก็คือ มีความกตัญญูก่อ ความกตัญญูฮู้คุณเนี่ย เลี้ยงแล้วจะได้เปิ้งก่อ จะได้เปิ้งไปหน้าไปต๋าก่อ บ่เปิ้งอย่างนักอย่างหนา เปิ้งเมื่อยามปิดต๋ายามสิ้นใจ๋ก็ดี อันเนี้ยสังเกตผ่อเน่อ ใผตี้มีลูกมีเต้า เลี้ยงลูกเลี้ยงเต้า จะไปคอยกับพะเนาพะนอ ลองสังเกตแวว มีอยู่ห้าจุดก็คือ ความขยัน ความอดทน ความประหยัด ความซื่อสัตย์ และความกตัญญู ห้าจุดเนี่ย คือแววตี้ป้อตี้แม่กู้คนควรจะสังเกตสังกา ผ่อความเป๋นไปของลูกว่า คนไหน ลูกคนใดมีวิญญาณของแมลงเผิ้ง หรือว่าแมงเผิ้ง คือความขยัน หรือมีวิญญาณของแมงงุน หรือแมลงวัน คือความขี้คร้าน เผิ้งกับแมงงุน หรือแมลงวันเนี่ย สังเกตผ่อคนละโลกเลย กำโบราณเปิ้นกล่าวว่า ขี้เกียจเป๋นแมลงวัน ขยันเป๋นแมลงเผิ้ง คนขี้เกียจขี้คร้านกับคนขยันนั้น จุดหมายปลายตางของชีวิต ต้านตังหลายจะแตกต่างกั๋น บ่มีใผประสบความสำเร็จในชีวิตโดยความขี้เกียจขี้คร้าน บ่ว่าจะอยู่ในสังคมใดนะ คนขี้เกียจ คนขี้คร้าน พยากรณ์ได้เลยว่าไม่มีความสำเร็จในชีวิต บ่มีใผตี้ไหนตี้เป๋นเศรษฐีเพราะความขี้คร้าน อยู่บ่ดายบ่ฮิบ่หา กิ๋นๆ นอนๆ แอ่วๆ และรวยน่ะ ยกเว้นว่าบุญบารมีในอดีตชาติมาจ้วย อาจจะถูกหวยรวยเบอร์ อันนี้ก็เป๋นส่วนน้อยตี้สุด บ่มีใผตี้จะก้าวหน้า เพราะความขี้เกียจขี้คร้าน คนขี้เกียจ คนขี้คร้าน มักจะไร้เกียรติ มักจะถูกรังเกียจ เพราะฉะนั้นญาติโยมตังหลาย ลูกหลานต้านเต้า เยาวชนคนดีเนาะ ฟังรายการของตุ๊ลุงก็ดี รายการครูบาอาจ๋ารย์ก็ดี ตี้เปิ้นนำมาชี้มาบอก ใผตี้ขี้เกียจขี้คร้าน หลับลุกขวาย บ่สนใจ๋ บ่สนงานหยังสักอย่างเนาะ ขอหื้อปรับปรุง อย่างตี้ตุ๊ลุงเกยบอกตี้ครูบาอาจ๋ารย์นักจัดรายการเปิ้นไตเติ้ล ลุกเจ๊ากิ๋นผักตางป๋าย ลุกขวายกิ๋นผักตางเก๊า มันเป๋นจาใดตุ๊ลุง บางพ่องยังบ่ฮู้นะ ตางเก๊าน่ะก็ดีตุ๊ลุง เก็บก็ง่าย ฮู้บ่ ความหมายก็คือยอดผัก ยอดอย่างตี้มันอ่อนๆ น่ะบ่ตันเปิ้น เปิ้นลุกเจ๊าเปิ้นเก็บไปหมดละ เหลือก้าตี้มันแก่ๆ เปื้อเฮาจะออกไปบ่ตันเปิ้น เนี่ยเปิ้นเปรียบเทียบเปรียบเปยหื้อ นอกจากญาติโยมป้อแม่ตังหลาย นอกจากผ่อตี้ความขยันหมั่นเพียรแล้ว ก็ต้องผ่อตี้ความอดทนตวย คนตี้บ่มีความอดทน ก็มักจะหลบเลี่ยง มักจะเบี่ยงข้ออ้าง อย่างตี้ว่าเกียจคร้านทำก๋านงานน่ะ ตี้เป๋นธรรมะ อ้างหนาว อ้างฮ้อน อ้างเจ๊า อ้างค่ำ อ้างฝน อ้างแดด เอา หนาวเฮ้ย บ่ลุกเตื้อเฮ้ย ตื่นละ บ่ลุกเตื้อ ปิ้นจะลิ้นไปแหมลาย เอาผ้าตวบปก เปื้อสะดุ้งตื่นแหมกำ 9 โมง 10 โมงน่ะ บ่ตันกิ๋นเปิ้น โอ้ ฮ้อนอยู่เฮ้ย รอเย็นแหมหน้อยก้อยไป เปื้อแหมกำ 5 โมง 6 โมง โอ้ ค่ำแล้วบ่เฮ้ย เนี่ย อ้างฮ้อน อ้างหนาว ไม่ต้องอ้าง ได้เวลาเข้างานเข้าเลย เถิงเวลาทำงานทำเลย จะหนาว จะฮ้อน จะฝน จะแดด จะมัน อย่างตะเตื้อตุ๊ลุงเกยสังเกตผ่อระหว่างปี้น้องไตกับปี้น้องเมือง คนไทย คนไตใหญ่กับคนเมืองเฮานี่ ความอดทนแตกต่างกั๋นลิบลิ่วเน่อ แตกต่างกั๋นจะใด ผ่อเปิ้นมาเยียะก๋านวัดนี่ ปี้น้องไตใหญ่ ฝนตก แดดออก ไม่เดือดร้อน เถิงเวลาทำงานทำ บางครั้งก็ล่วงล้ำเวลาเปิ้น ล้ำเวลาเปิ้นคือหมายเถิงเปิ้นปกติเปิ้นจะเลิก 5 โมง นี่ 6 โมงเปิ้นยังบ่เลิกเตื้อ ตรงกั๋นข้ามคนเมืองเฮา 8 โมงป๋าย 9 โมงยังบ่เข้างานเตื้อ 11 โมงป๋ายเซาะกิ๋นข้าวตอนแล้ว บ่าย 2 โมงยังบ่เข้างานเตื้อ 3 โมง 4 โมง ขวัดขวัดเข็ดเข็ดจะปิ๊กแล้ว เนี่ย ความอดทนมันแตกต่างกั๋นนะ เพราะฉะนั้นลองสังเกตผ่อ บางเตื้อ อย่างตี้เกยเปรียบเหื้อ ปี้น้องไตเปิ้นเข้ามาหาก๋านหางานทำ มาใหม่ๆ นี่รถก็บ่มีขี่ เป๋นลูกน้องคนไทย คนเมือง คนไต คนไทยเฮานี่ เอารถมามัดมือ ปี้น้องไตนั่งตังกระบะหลัง อันนั้นใผ ลูกน้องผมครับ แถมเมินบ่นาน ปี้น้องไตเอามาใหม่กว่าของคนเมืองก่อน เผลอๆ ป้ายแดงก่อน เอาคนเมืองนั่งเต๋มหั้น อันนั้นใผน่ะ ลูกน้องผมครับ เนี่ยคือความอดทน มันบ่เหมือนกั๋น เมื่อขยันแล้วก็ต้องมีอดทน อย่าไปอ้าง อย่าไปหลบไปหลีก ไปอ้างฮ้อน อ้างหนาว อ้างเหนื่อย อ้างหิว นอกจากจะสังเกตสังกาผ่อความอดทนแล้ว ก็ต้องผ่อความประหยัดมัธยัสถ์ตวย จะต้องเป๋นของกู้กั๋น บ่ใจ้หาเจ๊า ได้มา อย่างเขาว่าก็ วัยรุ่นเขาจังว่ากั๋นน่ะ เมื่อคืนกิ๋นอย่างอาเซีย เมื่อวันเจ็ดเฮือปอบ่ตัน นะ กึ๊ดนะ ก็ฮุ้งนะ ก็กว่าจะได้สตางค์มาเฮือไหลไคย้อย เออ ไปนั่งไปแอ่วฮะ ไปกิ๋นก็เหียแป๊บเดียวหมด เซาะใหม่ เมื่อใดมันจะรวย นะ มีความประหยัด มีความมัธยัสถ์ สมัยก่อนนั้น ผู้หลักผู้ใหญ่เปิ้นสอนไว้ว่าลูกคนใด เวลานอนจะมีกระปุกสตางค์ไว้บนหัวนอน อันเนี้ยใจ๊ได้ ฮู้จักเก็บออม เก็บหอมรอมริบ อย่างลูกหลานลองสังเกตผ่อเตื้อ อี่ป้ออี่แม่หื้อสตางค์ไปโฮงเฮียน วันซาวกับวันร้อยกั๋นเนี่ย จะเหลือเก็บวัน 5 บาท 3 บาทก็ยังดี มันเหลือกี่บาทก็ดี บาทเดียวก็ยังดีอะ ตี้มันฮู้จักเหลือเก็บ ดีกว่าหื้อวันนี้ปอแปะของเปิ้น ผูกเพิ่มพื้นดินปอกหางหมู บางคนนี่นอนยกกระปุกมา ยกกระปุกมาเล็งมาผ่อ มันเบากาเตื้อมหมั่นเตื้อมหื้อมันหนักขึ้น อันเนี้ยเตรียมตั๋วตี้จะเป๋นอัน อะหยังก็ เศรษฐี แต่ถ้าใส่ไปตวย ควักไปตวย เออ อันนี้เศรษฐีหน้าซีด อันเนี้ยญาติโยมตังหลาย ลองสังเกตสังกาผ่อ คือมีความประหยัด มีความมัธยัสถ์ มีความอดทนเนาะ และก็ตี้สำคัญหื้อมีความซื่อสัตย์ จะไปซื่อโกง ซื่อตรงหรือซื่อตรงนี่ดีนะ แต่ซื่อโกงนี่บ่ดี อันนี้ก็มีคนจีนคนนึ่ง ปี้น้องจาวจีน ปี้น้องคนจีนนี่ เปิ้นจะทดสอบว่าลูกมีความซื่อสัตย์สุจริตก่อ โดยเฉพาะความซื่อสัตย์สุจริตเนี่ย คนจีนเปิ้นถือมากเลย คนจีน ปี้น้องจาวจีนคนนี้มีลูกอยู่ 10 คน 10 คนนี้ต้านตังหลายเป๋นป้อจายหมด เป๋นป้อจายหมด พอลูกคนใดตี้ป้อกึ๊ดจะมอบมรดก กึ๊ดตี้จะหื้อลูกคนนั้นปกครองดูแล อู้ง่ายๆ สังเกตอย่างตี้ตะกี้นะ สังเกตแววลูกว่าคนไหนตี้จะเป๋นคนตี้เหมาะสม จะฮับทรัพย์ฮับมรดกนะ เปิ้นก็จะสังเกต เปิ้นจะทดสอบภูมิต่างๆ แต่ว่าเปิ้นจะหื้อใผคนใดคนนึ่งนั้น ถ้าลูกตึง 10 คนนี่จะหื้อคนใดคนนึ่งก็กั๋วจะเป๋นก๋านลำเอียง อย่างบ่าเดี่ยวเนี่ย ลองหื้อคนใดคนนึ่งนักล่ะ เป๋นเรื่อง ป้อก็เลยทดสอบผ่อว่าในลูก 10 คนเนี่ย ใผจะเป๋นคนตี้มีคุณธรรม ปอตี้จะเจื้อถือได้ และก็ใผ ลูกคนใดจะเป๋นลูกตี้จะฮักษาทรัพย์สมบัติมรดกไว้ได้ เปิ้นก็เลยทดสอบลูกตึง 10 คนเนี่ย โดยตี้ฮ้องลูกตึง 10 คนมา จากนั้นเปิ้นก็เอาเม็ดถั่ว หรือแก่นถั่วเนี่ย เอาเม็ดถั่ว แก่นถั่วเนี่ย บอกว่า ป้อใค่ได้บ่าถั่ว บ่าถั่วฝักยาว หื้อเจ้าเขาเนี่ย เอาไปแข่งกั๋นปลูกเน่อ เอาไปแข่งกั๋นปลูก แล้วก็เอามา ถ้าถั่วใผออกแล้ว เอามาวัดกั๋น เอามาวัดกั๋นว่าบ่าถั่วใผจะฝักยาว แต่ญาติโยมต้านสาธุชนตังหลาย ก่อนตี้เปิ้นจะเอาเม็ดบ่าถั่วหื้อนั้นน่ะ ป้อเปิ้นก็ลักเอาน้ำฮ้อน ลักเอาน้ำฮ้อนไปลวก ลวกแก่น ลวกเม็ดถั่วนั้นก่อน แล้วก็ต่อมาก็ปรากฏว่าเอาหื้อลูกไป ลูกก็เอาไปปลูกแต๊เน่อ ตึง 10 คนนะ ต่างก็แยกกั๋นเอาไปปลูก ได้ 9 เดือนน่ะ 9 เดือน ลูกคนเก๊าก็เอาบ่าถั่วฝักยาวมาหื้อป้อ คนต่อมาก็เอามาหื้อ คนนั้นก็ว่าฝักมันดี คนนี้ก็ว่าฝักงาม ป้อก็อวดอ้างชมเชยลูกว่า โอ้ ลูกนี่ดีลูก มีวิริยะ มีความอุตสาหะ มีความขยันหมั่นเพียรดี แต่ใน 10 คนนี่ มีลูกหล้า มีลูกหล้า น้องสุดท้องสุดท้าย อ๋อ ไอ้แป๋งหน้าหมองหน้าเมี่ยงเข้าไปหาป้อ ไห้ตวย ไปกราบป้อ ไปบอกป้อว่า ป้อครับ โอ้ ลูกจ๋นปัญญาเน่อป้อเน่อ อะหยังลูก สู้อ้ายตังเก้าคนบ่ได้ สู้อ้ายตึงคนเก้าคนบ่ได้ เม็ดถั่วตี้ป้อหื้อไปน่ะ เอาไปปลูกจาใดมันก็บ่ขึ้นป้อเหย ใส่ปุ๋ยก็แห้ว เยียะจาใดก็แห้ว หดน้ำก็ได้ มันก็บ่งอกบ่ขึ้นป้อ จะเยียะจาใด ป้อได้ยินจาอี้เกิดความประทับใจ๋ ว่า เออ ลูกคนเนี้ยมีความซื่อสัตย์ มีความซื่อตรง บ่ก๊ด บ่โกง บ่เฉไฉ บ่มีเล่ห์ บ่มีเหลี่ยม มันบอกซื่อๆ เป๋นคนซื่อๆ เป๋นคนตี้บ่ก๊ดในข้อ นอนในกระดูก เพราะป้อเอาน้ำฮ้อนลวก ป้อก็บอกว่า มันจะไปงอกได้จาใดลูก เพราะป้อเอาน้ำฮ้อนลวกหมด ตั้งแต่คนเก๊ามาจ๋นสุดท้าย แสดงว่าเป๋นคนตี้ขี้โกง บ่ซื่อบ่สัตย์ บ่ซื่อบ่ใส สุดท้ายป้อก็เลยยกสมบัติหื้อลูกคนหล้า เพราะเป๋นคนตี้ซื่อสัตย์ เป๋นคนตี้ซื่อตรง เป๋นคนมีความกตัญญู อันเนี้ยญาติโยมตังหลาย เฮาจะต้องผ่อความซื่อสัตย์สุจริต สังเกตสังกาลูกหื้อดี หื้อพร้อม แววจะไปตางใด จะไปเลี้ยงกับนี่บ่ได้ ตวยใจ๋นำไปอย่างตี้ตุ๊ลุงบอกเน่อ หมั่นตบ หมั่นตี๋ หมั่นแต่งพ่อง รักวัวให้ผูก รักลูกให้ตี มันออกนอกลู่นอกตางไป ก็ตบ ก็แต่ง ก็ตี๋พ่อง แล้วเฮาจะมีความสุขในบั้นปลายชีวิต ก็ฝากไว้กับทุกท่านเน่อ โดยเวลาอันจ๋ำกัด เผลอแป๊บเดียว เวลาไปเกือบจะหมดแล้ว ก็จะเหลือเวลาได้อู้ได้จ๋ากับญาติโยมศรัทธานาบุญแหมสักเล็กน้อยเนาะ วันนี้วันพระวันศีลเน่อ อย่างตี้ได้บอกไป ได้รณรงค์มาโดยตลอด เราเป๋นชาวพุทธ พุทธะ แปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน ทุกวันพระ ทุกวันศีล เป๋นไปได้น้อมเอิญเจิญจวนพุทธศาสนิกชนเฮา ได้รณรงค์เจิญจวนทุกท่านได้นุ่งขาว ห่มขาว ปฏิบัติธรรมไป อย่างตี้เกยบอกไป ใผจะว่าจะใดจ้างเขาเต๊อะ ลองสังเกตผ่อปี้หนานอีสมเตปิน ปี้หนานอีสมเจ็ดสีเนี่ย นี่เปิ้นก็เป๋นตั๋วอย่าง วันพระวันศีลจะนุ่งขาวห่มขาว ได้ไปหั้นก็จ้าง ได้ไปก็จ้าง อยู่บ้านก็นุ่งขาวห่มขาว ปาลูกปาเต้าตวย ถ้าแถมน้อยไปมันปรึ๊บขาวเผือกขาวเผือกเนี่ย โอ้ จื้นใจ๋ นี่ก็ฝากไว้ และตี้สำคัญก็คือปฏิบัติศีลปฏิบัติธรรมไปเน่อ วันนี้ก็ฝากไว้ตวย ก่อนตี้จะได้ตั๊กตายปี้น้องศรัทธาก็จะไปลืมเน่อ เหลือเวลาใก้เข้ามาแล้ว วันนี้วันตี้ 5 เหลือเวลาแถมวันตี้ 15 จะได้ตานจอดตานตุง เดี๋ยว 9 วันนี้เต๊อะ วันตี้ 15 ก็เถิงวันงาน จะได้ตานจอดตานตุง กิ๋นใหญ่ตานหลวงงานปอยหลวง บวงสรวง ทักษิณาตานต่างๆ น้อมเอิญเจิญจวนเน่อ ตะวานี้ก็ขออนุโมทนาขอบคุณกับโยมแม่จันตา คำจินะ บ้านเหล่าป่าฝาง โยมแม่ได้มาถวาย เป๋นเจ้าภาพเก้าอี้หลุยนึ่งตั๋ว ได้มาถวายตานเป๋นตี้เรียบร้อย แล้วก็ฮ่วมกิ๋นฮ่วมตานกั๋นเตสน์กั๋นธรรมตวย ขอบคุณกับโยมป้ออุ๊ย หรือว่าป้อน้อยคำมูล โยมแม่อุ๊ยแก้วพา คำปวง พร้อมลูกหลาน ก็ได้มาร่วมเป๋นเจ้าภาพเก้าอี้หลุยนึ่งตั๋ว ขอบคุณอนุโมทนาบุญตวยเน่อ ต้านผู้ใดจะร่วมโมทนาบุญ ต๋อนนี้ยังขาดนักอยู่ก็คือสังฆตานถวายพระเจ้าพระสงฆ์ สังฆตานไตยตานฮับหัววัดเน่อ สามารถติดต่อแจ้งความจำนงร่วมบุญได้ต๋ามจิตเจตนาศรัทธา หัววัดวัดละ 300 ไตยตานก็ชุดละ 2,500 ก็บ่จ๋ำเป๋นตี้จะต้องฮับหมด คนละเต้าใดก็ได้ มีส่วนร่วมในก๋านทำบุญสร้างบารมีธรรมเน่อ ฝากไว้กับทุกท่านทุกคนตวย ก็ก่อนตี้จะได้ไปทักทายปี้น้องศรัทธานาบุญตังบ้านตังจอง ก็ขอถวายก๋านต้อนรับและเจริญปอนต้อนรับญาติโยมตี้เข้ามาตังหน้าจอก่อนเนาะ เจริญปอนคุณโยมบาลี อินทกูล กราบไหว้สาเจ้าสาธุ เจริญปอนโยมแม่ปั๋นมีงานเน่อ ก่ำลังติดต๋ามฮับชม เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงได้คอมเมนต์หื้อก๋ำลังใจ๋มาโดยตลอด ขออนุโมทนาขอบคุณตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนคุณโยมตู่เนาะ โยมสุรัตน์ เสาคำ ปิ๊กมาหรือยัง ก็ อ๋อ ตะวายังอยู่ตังอีสานอยู่ แอ่วหื้อม่วนเนาะ แสวงบุญหื้อเต๋มตี้ ตี้สำคัญปิ๊กมาจะไปลืมเนาะ ซื้อของฝากมาฝากตุ๊ลุงตวย เจริญปอนครูบอย สาธุครับหลวงป้อ เจริญปอนเนาะ ลูกน่านมาแล้วยัง ตะวาหันไปอยู่เมืองน่าน เปิ้นเอาลูกศิษย์ไปแข่ง เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาต้านเจ้า สาธุ เจริญปอนปี้หนานอินโสม เตปิน สาธุ ไหว้สาปารมีธรรม ขออนุโมทนาขอบคุณตวย วันนี้บ่ปอหลายเนาะ เพราะว่าถ้าจะลืมกั๋นกะ หรือว่ามีศาสนกิจ มีภารกิจกั๋นบ่ฮู้ นี่ตังหน้าจอวันนี้มีประมาณเมาะเอี้ยะ วันนี้เอฟซีหายไปเยอะเลย อ้าว ต่อไปจะไปตังบ้านตังจองแล้วเนาะ จะไปตังบ้านตังจองละ ใผฟังอยู่ตังใดจะร่วมโมทนาบุญ ก็เจริญปอน หรือจะหื้อก๋ำลังใจ๋ก็เข้ามาได้เนาะ อ่ะ ฮ้างเวลาไว้หื้อ 10 นาที เจริญปอนเข้ามาได้ 081 783 6540 ใผฟังอยู่ตี้ไหนตังใดก็เข้ามา เจริญปอนโยมป้อเลี้ยง กราบไหว้สาครับ ไหว้สาครูบาต้านเจ้า พระเณรเณรน้อย ทุกวัดทุกวาเน่อ นับศีลนับบุญ โดยวันนี้วันพระใหญ่เน่อ ไหว้สาต้านพระครู โอ้ ขอบคุณเจ้าสามประก๋าน รักษาต้านพระครูเฮาเน่อ โอ้ ป้อวัดของเฮาอัน ปะทั่วเป๋นหมอนน่ะแน่เนาะ เอ้ย ลูกไปปลูกอะ นั่นแหละ มันจะไปออกลูกออกหน่วยได้อย่างใด น่ะ ลูกคนหลอก นั่นน่ะ ทดสอบดูสิ นั่นน่ะ ตึงบอก อย่างใดก็ตึงบอก เออ ให้เป๋นน้ำต๋าก็ตึงบอก สุดท้าย สุดท้ายลูกหล้าได้ดี แสดงมีความซื่อจะฮักษาทรัพย์สมบัติของป้อได้ ใจ๋ เออ ได้มา เออ จ้างอู้จ้างว่าเด้อ ไหว้สาครับ ก็เดี๋ยวจะไปทดลองเนาะ เออ เอา ได้อยู่บ่มีหาละ เดี๋ยวจะทดสอบศรัทธาวังสีคำเนาะ เอาบ่าถั่วไปแจ้แล้วเอาไปปลูกเนาะ ก็เดี๋ยวแม่นางน่ะจะมา อันนี้ของข้าเจ้ายาวเหลือเปื้อเหรอ สาธุเด้อ สาธุ ขอบคุณโยมป้อเลี้ยงนะ เปิ้นเอาบ่าถั่วไปแจ้ เออ เอาไป หยังก็ต้ม เอาหื้อลูกไปปลูก เออ แต่ละคนก็ขัวบ่ได้ คนนั้นก็ยาว คนนี้ก็ยาว สุดท้ายมาบ่ได้สักอย่าง อันนี้ก็เป๋นก๋านทดสอบเนาะ ญาติโยมตังหลายก็นำไปกึ๊ดพิจารณาไปใจ๊ อ้าว สายต่อไป 0817836540 วันนี้มีศาสนกิจเนาะ เจ๊านี้ก็ฮู้สึกว่าสภาพร่างกายธาตุขันธ์มันจะมึงมังมึงมัง หยังตุ๊ลุงมันฮู้จะเป๋น จะว่าหนาวก็บ่ใจ้ จะว่าฮ้อนก็บ่เชิง เป๋นเหิมเฮอะเหิมเฮอ ฮู้สึกจะเวียนเวียนหัวมึงมังมึงมัง แต่เจ๊าฉันเข้าไปเรียบร้อย ยาผงแดงตราหมาป่า ไปละเกิ่งซอง จัดรายการไปตวย ฮู้สึกมันจะวิวๆ วันนี้วันหยุด แต่ตุ๊ลุงไม่ได้หยุดนะ ใผตี้จะมาวัด ใผจะมากิ๋นมาตานตวยตุ๊ลุงเนาะ ถ้าหากว่าบ่ปบบ่ปะ ก็ฝากตุ๊เจ้าในวัดไว้ได้ เขียนจื้อคิงหยังใส่หื้อเรียบร้อย วันนี้ภาคเช้าตุ๊ลุงมีศาสนกิจ งานทำบุญฉลองสมณศักดิ์ แล้วก็งานทำบุญตี้วัดสันปูเลย สลีเวียงแก้ว อำเภอดอยสะเก็ด ภาคเมืองงาย 9 โมง จะได้ไปเจริญพระพุทธมนต์ ฉันเพลเสร็จ ถ้ายังปอมีเวลาก็จะแวบเข้าวัด เพราะว่าภาคบ่ายก็มีศาสนกิจ งานทำบุญฉลองตราตั้งเจ้าคณะอำเภอสันทราย ฝ่ายธรรมยุต แล้วก็งานยกฉัตรตี้วัดป่าสุรีพร อำเภอสันทราย เปิ้นนิมนต์เวลาบ่าย ฉะนั้นวันนี้รายการอะหยังอ้อ ก็คงจะเป๋นเทปเนาะ เอาเทปมาเจ๊านี้ออกภาคบ่ายตวย อะหยังอ้อ ก็เป๋นอะหยังอ้อ อันนั้นก็ฝากไว้ แล้วก็ญาติโยมตังหลายก็ฟัง ถ้าเป๋นเทปก็บ่ต้องโทรเนาะ ถ้าเป๋นเทป ส่วนมากอี่ป้ออี่แม่จะฟัง แล้วเวลาเทปนี่ โอ้ ปี้หนานนิสมบอกแบ่งพ่องได้ก่ะ ได้แบ่งหื้อร้อยละ 5 นะ เจริญพรยายเพลิน ไหว้สาเจ้า ท่านพระครู เออ ต้นได้นักหรือยัง บ่ได้ตั้งเจ้า ตั้งเหียกำกับปอยหลวง อย่างตี้มีตึงวันบ่ได้ มีก้าฮอมบ่ได้ เออ เจ้า แป๋งต้นหื้อลูกหื้อหลานได้ฮู้ได้หันตวย เน่อ มีแต่ซองบ่ได้ อย่างคนเฒ่าคนแก่ว่าไปไหน อ๋อ บ่าเดี่ยวมันง่ายตุ๊ลุง ตังใส่ซองไปหั้น ถ้าไปอยู่ป๋ายดอยลอ ปั๊มน้ำมันก็มี เซเว่นก็มีอะ สตางค์หามีกิ๋นหยังอะ ฮักษาฮีตฮอยไว้เน่อ แป๋งสังฆตานใส่ข้าวน้ำโภชนะอาหาร เอาไปตานจะได้เป๋นเสบียงตางตวยเน่อ สาธุ ยายพะเลินเปื้อนเกษตร หลวงป้ออาจ๋ารย์พระครูวัดอันตาตุ้ม เออ ดูไปใค่ผอมไปเน่อ ข้อหายไป 11 กิโลเน่อ อาจ๋ารย์ครูบาหายไป แต่หุ่นดีขึ้นนะ แต่ถ้ามันลดลงกว่านี้มันเป๋นลายเน่อ อันตี้ผอมนี่ไม่ใช่อะไร บางพ่องว่า ตุ๊ลุงกิ๋นยาลดความอ้วนกา เออ ยาเบาหวาน เบาหวาน เบาหวานเข้ามาเยือนละ ก็ตึงบ่อายเปิ้นหรอก เปิ้นถามหยังมาผอมก็บอกซื่อๆ นะ เบาหวาน ก็บอกเปิ้นไปเยียะ บางพ่อง โอ้ เป๋นหยัง ตั้งแต่งานอะหยังก็ งานสอบธรรม งานกฐิน งาน เดี๋ยวนี้เปงมาละ อาจ๋ารย์ เปิ้นมาตรวจวัดแหม ช่วงนั้นก็จะโหมงานตวย แล้วก็ละเลยดูแลตั๋วเก่า โยมเปิ้นก็อะหยังก็ โยมเปิ้นก็หวังดีเนาะ เออ เอาส้มเขียวหวานมาคั้นหื้อตุ๊ลุงไว้กิ๋น ไว้ฉันชุ่มฉ่ำจุ่มเย็น นี่เหรอ เปิ้นเอามาถวายมานักอะ โยมเปิ้นก็คั้นใส่เหยือกมาใส่ตู้เย็น เย็นสบายแต่ละ ตี้ไหนได้ จดวันสา ฉันวันสามแก้วก่อนนะ ไปมีน้ำต๋าลขึ้นปึ๊บปึ๊บปึ๊บ ไปตั้งผ่อมีเกือบ 300 หมอเดือด น้ำหนักก็เลยลดลง ต๋อนนี้จาก 84 กิโล เหลือ 74 กิโล 74 เกิ่ง แต่เจ๊าก็จั้ง ลุกมาต้องจั้งตึงวัน หายไป 11 โล อ้าว เจริญพร เด็กหญิงวลี สวัสดีตุ๊ลุง วันนี้ตุ๊ลุงลาอีกแล้ว เงียบเหงาอีกแล้ว เจ้าน้อยก็ลา หมด บ่ได้ฟังใผสักคนละ ฟังเทปนะกะ มันบ่ม่วนเหมือนตั๋วจริงอะตุ๊ลุง เออ ก็ถ้าบ่หื้อไปนะก็เอามาแลหมื่นเดียวอะ วันนี้จะลางานแล้วจะเตสน์หื้อฟัง โอ้ย เอา ก็ย้ายไปสองงานนี่บ่ได้ละหมื่นน่ะ อ้อ จะหื้อก่อ หื้อก่อ อ้อ ถ้าแน่จริงจ่ายมาเลย จะลาเดี๋ยวนี้ จะคืนนิมนต์บ่าเดี๋ยวนี้ ตุ๊ลุงจะส่งให้ทันที เออ จ้า เก็บไว้อย่างล้ำเหลือ แฟนก็บ่มี อะหยังก็บ่มี ตั๋วคนเดียวจะลด เอา สาธุ ว่าเล่นบ่ได้ อนุโมทนา สาธุ กราบขอบพระคุณเน่อ หลวงป้ออาจ๋ารย์วัดตาตุ้ม ได้เป๋นก๋ำลังใจ๋ ฮักผ่อเปิ้นเหมือนกั๋นนี่ สาธุ ขอบคุณหลายๆ ก็บ่เป๋นหยังเนาะ สังขารธรรม พยุงมันไป ตึกไหนก็ตึกหั้นน่ะ อยู่กั๋นไป ผ่อกั๋นไป มันใค่ไหนก็เอาต๋ามนั้น เถิงเวลาก็เมือ แต่ยังมีจีวิตอยู่ ยังมีลมอยู่ก็สู้ต่อไป กราบขอบพระคุณเน่อ อาจ๋ารย์ต้านเจ้า เป๋นห่วงเป๋นหาม สร้างบารมีธรรมตวยกั๋น เอาสายต่อไป ตุ๊ลุงจะอู้เอี้ยเน่อ ญาติโยมตี้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ เพราะเฮาฟังกั๋นได้สองตาง ทั้งตางวิทยุ และก็ตางหน้าจอ แล้วก็เป๋นกำเมืองล้วนๆ บางท่านอาจจะฟังไม่รู้เรื่องนะ นี่คือภาษาท้องถิ่น ภาษาล้านนา อู้จ๋าภาษากำเมือง ก็จะมีหยอกน้อยๆ บางครั้งก็ออกไปตางหน้าจอตี้เป๋นเอฟซี ก็บางท่านอาจจะไม่เคยได้ยิน นี่ก็ขอฝากไว้เนอะ กับทุกท่านตี้เข้ามาติดตามฮับชมฮับฟัง ก็ก๋านไลฟ์สดในวันนี้ด้วย อ้าว เด็กหญิงจันทร์คำ แสงบุญ แฮ่ๆ เจ้าชายเจ้า นี่หยังเจ้า ฟังอยู่เจ้า เจ้า ได้ไปไหนเจ้า เจ้า กลับถึงบ้านละแล้วเจ้า เจ้า ฝากเอาหอมเปิ้นไปเจ้า เจ้า ฝากเต้าใดวันนี้ 2 บาท กำละ 40 บาทเจ้า 40 บาท โอ้ สินละ 40 แล้วของตุ๊ลุงวันนี้ได้กี่บาท เออ ฟังตุ๊ลุง ฟังตุ๊ลุง แล้วก็บ่หื้อสักบาท ไปใจ๊ได้ใหญ่อีก นั่นวันศีลอย่างเนี่ย ของตุ๊ลุงต้องได้ 60 กะ ตุ๊ลุงเตศน์หื้อฟังโลด ตุ๊เจ้านะไปส่งข้าวตวยหื้อ 40 บาทก่อน เออ บ่ลุกละเสาจันทร์คำเหย ฮักบ่เต้ากั๋นนี่ ฮักบ่เต้ากั๋น ฟังตุ๊ลุงในวังแล้วบ่หื้อสักบาทว่ะ กำนี้ต้องวันศีลละ 60 เน่อ เออ เอาไปวัดปู๊น 40 เอาตุ๊ลุง 60 อี้ อันเนี้ยฮักกั๋นแต๊ ฟังอยู่เน่อเจ้า กำบ่เตศน์ก็จ่ม บ่หื้อสักบาทว่ะเฮ้ย เอา โอเค อนุโมทนาบุญกับอุ๊ยหม่อนเน่อ สาธุ ฟังแม่อุ๊ย แม่อุ๊ยฟังตุ๊ลุงเตศน์นะ แล้วแม่อุ๊ยบ่หื้อสักบาทนะ แล้ววันใดตุ๊ลุงบ่เตศน์นะ เดือด ไปไหน อย่างตะกี้อะ แม่วลีว่าใด วันนี้ตุ๊ลุงลาแหมแล้ว ตุ๊เจ้าน้อยก็ลาแหมร้อย ถามใส่กัณฑ์ธรรมก่อ เออ กัณฑ์ธรรมก็บ่ใส่ บอกว่าเอากระปุกมาหั้น ใส่วันละบาท ละบาท ละบาท 365 วันก็ได้ 365 บาท แล้วเอามาตางวันเกิดตุ๊ลุงปู๊น อันนี้บ่ได้สักบาท อู้เล่นบ่ได้เด้อ เออ ฟังกั๋นเป๋นก๋ำลังใจ๋ก็ดีละ เอา อู้ไป อู้ไป เวลาหมด หมดเวลาแล้วเน่อ ขอนำรายการจากไปก่อนเน่อ วันนี้เทปนี้จะออกเน่อ ตี้ฟังตาง 96 นะ ไม่ต้องโทรนะ ไม่ต้องโทร ถ้าโทรมาก็บ่ฮับ เพราะเป๋นเทป เป๋นเทป เป๋นเทปเน่อ เออ ฟังปะโต๊ะ กะเทปออกโทรโละโละโละ เปิ้นอยู่ในงานก็ปะโต๊ะ เจ้าเฮาลืมปิดโทรศัพท์ ออกมาโละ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  วันนี้ 96 เทปเน่อ อะหยังอ้อ ไม่มี ไว้ฟังวันต่อไป สาธุ ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง